하나, 둘, 셋. 안녕하세요, 베이비복스입니다. 네, 저희는요 지금 티니안에 와 있는데요. 이렇게 바다를 보니까요, 필이 팍팍 오는 것 같고요. 또 바다를 보니까 회 생각이 좀 간절한 것 같아요. 네, 그래서 오늘 저희가 직접 고기를 낚아보려고 합니다. 맨손으로 잡느냐? 그것은 절대로 아니죠? 네, 지금부터 저희가 고난도의 낚시, 트롤링 낚시를 배우려고 하는데요. 오늘 추억을 낚아서 매운탕도 끓여 먹고 회도 해 먹고 맛있겠다. 자, 그럼 모두 함께 가시죠! 엔진 나는 걷는 게 좋아. 아니 가는 게 좋아. 이건 너무 꿀렁거려. 간다. 오케이.